이제는 이분이 L로 간 거를 끌어오는 게 아니고 이 부분에 지금 디스크가 있다. 파레 신드롬이 있다. 자, 그럼 노를 시키면 큰일 나겠죠. 그래서 그럴 때는 위에를 막고 끌고 오는 것이 아니고 위에를 이렇게 오픈시켜줘요. 그리고 이 손도 역시 밑으로 이렇게 오픈을 시켜줘야 돼요. 그리고 아까 엘보는 이렇게 끌어왔지만 지금은 엘보가 이렇게 들어가서 얘를 이렇게 끌고 열어줘야 돼요. 그래서 이렇게 되는 거예요. 그리고 얘를 쭉 끌고 와서 이렇게. 그 다음에 얘가 열어주지만 얘도 같이 움직여주면 더 좋아요. 이런 식으로. 그건 안 돼. 그게 저항을 한 사람이에요. 그대로 몸이 싫어요. 바디로 손으로 밀어넣고 연습은 한 번만, 여러 번 하면 허리 페인 생겨요.